কেজি কত করে? 800 টাকা কেজি আপনার। ওটা কত করে আপনার? জি? আপনার পার পিস কত করে পড়ে? এমনি একটার পিস পড়বো আপনার 3500। আর বাইং মাছ কত করে পড়ে? বাইং মাছ কেজি 600 টাকা আপনার। 600 টাকা। আর ওইটা কত? আর ইবায় অইলো আপনার 400 টাকা কেজি। 400 টাকা কেজি। আজকে বেচছেন নি কোনটা? বেচছি ভাই, দুই তিনটা বেচছি। দুইটা কত করে বেচছো? একটা বেচছি 2500, আরো বেচছি 2000, 1500, ওলাখান বেচছি। 20 কেজি কিতা বেচলে কত টাকা হইবে? না চাচা, 150-200 টাকা হইতে পারে। 150-200 টাকা। চাচা, 20 কেজি বেচছেন। চাচা, রুই 250, কাতলা 250, ঘাস কাপ 250। চাচা কইরা সব 250 করে। এটা আইলারের মাছ, আইলারের। সিলার আইলার। সব 250 টাকা কেজি, একবারে সস্তা লাগাইছে। চাচা, মাছ কত করে কেজি? তেলাপিয়া? তেলাপিয়া বড় সাইজ যেটা, এটা 120 টাকা, আর ছোটটা 110 টাকা। 110। এটা ইলিশ মাছ কত করে বেচরা? এটা ইলিশ মাছ না। এটা কি জাত? এটা হইলো চান্দিনা। কত করে বেচরা এটা? 150 টাকা কেজি। 150 টাকা কেজি। আর এগুলো? এটা রুই মাছ, এটাও 150 টাকা কেজি। ঘাস কাপ 150 টাকা, একই দাম। 150 টাকা করে একই দাম, আর ওগুলার ওগুলো 150 টাকা করে। আর এটা হলো কি ইলিশে নাই, চান্দুরা কইস তাই। এটা কি জাত মাছ? এটা ভাই সাহেব কার্পু মাছ, আর এটা রুই মাছ, এটা ঘাস কাপ মাছ। কত করে কেজি? এটা কোনটা মনে করেন যে যেটা রেট বেশি দিয়ে আনি, ওটা রেটে বেশি বেচা লাগে। ভালো মাছ যেটা, বুঝছেন নি, ওটা কেজি 150 টাকা, আরো বড় আছে 160 টাকা। জি, আর এটা কেজি 170-80 বেচরাম। চাচা, এটা কত করে ওজন? 3.5 কেজি হইব। দাম কত করে? এক দামে 1200। 1200 টাকা। 300 টাকা কেজি। 300 করে কেজি। গোয়াল মাছ হলো 650 টাকা কেজি। 650 টাকা করে। ভাই, কার্পু মাছ কত করে বেচরা? 220 টাকা কেজি ভাই। আর ঘাস কাপ কত করে বেচরা? 280 টাকা কেজি ভাই। আজকে পর্যন্ত কতটা মাছ ছাড়ছো? 40টা অইবো। কোন সময় আইছলা আপনে? 10টায়। সকাল 10টায়। কত করে কাটতে? তা যে যত দেয়, খুশি হালতে। রেট কেজি এমনে রেট 10 টাকা। 10 টাকা করে। আচ্ছা, কত কাটছো? 600-700 টাকা অইবো। 600-700 টাকা। তাই আজকে 600-700 টাকা অইবো, বাক্কা কয়েক কেজি কাটছইন। এগুলো দুটা মাছ, আউল যদি খাইতাম, আউল মাছ না লাগে। কারো মাছ বেচরাম 250 টাকা কেজি, আর রউ 300, গ্লাস কাপ 250। জি। আজকে কত কেজি বেচছেন? আজকে বাজার খারাপ ভাই, বেচতা পারছি না বেশি। আমরা তো সব সময় জিত্তা মাছ বেচি, ও ভিতরে আছে অনেক মাছ, আপনার ট্যাঙ্কির মাছ দিয়ে রাখছি, আপনার 200-250 কেজি বিক্রি করছি, আরো মানে 200 কেজি রইয়া গেছে।